ลูกาบทตี้ 5 ต่อมาครั้นเมื่อประชาชนก่ำลังเบียดเสียดพระองค์ เพื่อฟังพระวจนะของพระเจ้า พระองค์ทรงยืนอยู่ตี้ฝั่งทะเลสาบเยนเนซาเร็ธ และพระองค์ผ่อหันเฮือสองลำจอดอยู่ฮิมฝั่งทะเลสาบนั้น แต่จาวประมงขึ้นจากเฮือ แล้วก่ำลังจั๊กอวนอยู่ พระองค์จึงเสด็จลงเฮือลำนึ่ง เป๋นเฮือของซีโมน และทรงหื้อเขาถอยไปจากฝั่งแหมหน่อยนึ่ง แล้วพระองค์ทรงนั่งลงสอนประชาชนจากเฮือนั้น เมื่อพระองค์ตรัสสอนเสร็จแล้ว จึงตรัสแก่ซีโมนว่า จงถอยออกจากตี้น้ำลึก หย่อนอวนต่างๆ ลงยับป๋า ซีโมนทูลตอบพระองค์ว่า พระอาจารย์เจ้าข้า ข้าพระองค์ตังหลายตอดอวนคืนยังฮุ่ง ยังบ่ได้เลย แต่ข้าพระองค์จะหย่อนอวนลงต๋ามพระดำรัสของพระองค์ เมื่อเขาหย่อนลงแล้ว ก็ล้อมป๋าไว้เป๋นจ๋ำนวนนัก จ๋นอวนของเขาปุด เขาจึงเยียะสำคัญแก่ผู้ร่วมงานตี้อยู่ในเฮือแหมลำนึ่งหื้อมาจ้วย เขาก็มาจ้วย แล้วได้ป๋าเต๋มเฮือตึงสองลำ จ๋นเฮือเริ่มจะจ๋ม ฝ่ายซีโมนเปโตรเมื่อหันจาอั้นก็ก้มลงกราบตี้เข่าของพระเยซูแล้วทูลว่า โอ้พระองค์เจ้าข้า ขอเสด็จไปหื้อห่างจากข้าพระองค์เต๊อะ เพราะว่าข้าพระองค์เป๋นคนบาป ย้อนว่าเขากับคนตังหลายตี้อยู่ตวยกั๋นประหลาดใจ๋ด้วยป๋าเป๋นอันจ๋ำนวนนักตี้ยับได้นั้น ยากอบและยอห์น บุตรจายของเศเบดี ผู้ร่วมงานกับซีโมนก็ประหลาดใจ๋เหมือนกั๋น พระเยซูตรัสกับซีโมนว่า บ่ดีกั๋วเลย ตั้งแต่นี้ไปท่านจะเป๋นผู้ยับคน เมื่อเขานำเฮือมาเถิงฝั่งแล้ว เขาก็ละทิ้งสิ่งสารพัดและตวยพระองค์ไป ต่อมาเมื่อพระเยซูทรงอยู่ในเมืองนึ่ง ผ่อเต๊อะ มีคนเป๋นโรคเรื้อนเต๋มทั้งตั๋ว เมื่อเขาหันพระเยซูก็ซบหน้าลงเถิงดิน อ้อนวอนทูลพระองค์ว่า พระองค์เจ้าข้า เพียงแต่พระองค์จะโปรดก็ทรงบันดาลหื้อข้าพระองค์สะอาดได้ พระองค์ทรงยื่นพระหัตถ์ถูกต้องเขาแล้วตรัสว่า เฮาปอใจ๋แล้ว จงสะอาดเต๊อะ ในทันใดนั้นโรคเรื้อนของเขาก็หาย พระองค์จึงกำชับบอกบ่หื้อไปบอกใผ และตรัสว่า แต่จงไปแสดงตั๋วแก่ปุโรหิต ถวายเครื่องปูจาสำหรับคนตี้หายโรคเรื้อนแล้ว ต๋ามซึ่งโมเสสได้สั่งไว้ เปื้อเป๋นหลักฐานต่อคนตังหลายว่าเจ้าหายโรคแล้ว แต่กิตติศัพท์ของพระองค์ยิ่งเลื่องลือไป และประชาชนเป๋นจ๋ำนวนนักมาชุมนุมกั๋นเพื่อจะฟังพระองค์ และฮับก๋านฮักษาโรคต่างๆ ของเขา แต่พระองค์เสด็จออกไปตี้เปลี่ยว แล้วก็ทรงอธิษฐาน คราวนั้นวันนึ่งเมื่อพระองค์สั่งสอนอยู่ มีหมู่ฟาริสีและหมู่ธรรมาจ๋ารย์ฝ่ายพระราชบัญญัตินั่งอยู่ตวย เป๋นผู้มาจากทุกเมืองในแคว้นกาลิลี แคว้นยูเดีย และจากกรุงเยรูซาเล็ม ฤทธิ์เดชของพระองค์พระผู้เป๋นเจ้าก็สถิตอยู่เพื่อจะฮักษาเขาหื้อหายโรค และผ่อเอาเต๊อะ มีผู้คนหามคนอัมพาตคนนึ่งนอนอยู่บนตี้นอน และเขาหาจ้องตี้จะหามคนอัมพาตนั้นเข้ามาวางตรงหน้าของพระองค์ เมื่อหาจ้องเอาเขาเข้ามาบ่ได้เพราะคนนัก เขาจึงขึ้นไปบนดาดฟ้าหลังคาบ้าน หย่อนคนอัมพาตลงมา ทั้งตี้นอนต๋ามจ้องกระเบื้องตรงก๋างหมู่คนต่อหน้าพระเยซู เมื่อพระองค์หันจาอั้น หันความเจื้อของเขาตังหลาย พระองค์ก็ตรัสกับคนอัมพาตว่า บุรุษเหย บาปของเจ้าได้ฮับก๋านอภัยแล้ว หมู่ฝ่ายธรรมาจ๋ารย์และกับหมู่ฟาริสีเริ่มกึ๊ดในใจ๋ว่า คนนี้ตี้อู้หมิ่นประมาทเป๋นผู้ใดเล่า ใผจะยกเอาความผิดบาปไว้เว้นแต่พระเจ้าเต้าอั้น แต่เมื่อพระเยซูทรงฮู้ความกึ๊ดของเขา พระองค์จึงตรัสแก่เขาว่า จาใดต้านตังหลายจึงกึ๊ดในใจ๋จาอี้ ตี้ว่า บาปของเจ้าได้ฮับก๋านอภัยแล้ว หรือจะว่า จงลุกขึ้นเดินไปเต๊อะ นั้น ข้างไหนจะง่ายกว่ากั๋น แต่เมื่อต้านตังหลายจะได้ฮู้ว่า บุตรมนุษย์มีฤทธิ์อำนาจในโลกตี้จะโปรดยกความผิดบาปได้ พระองค์จึงตรัสสั่งสอนคนอัมพาตว่า เฮาสั่งเจ้าว่า จงลุกขึ้นยกตี้นอนไปบ้านของเจ้าเต๊อะ ในทันใดนั้น เขาก็ลุกขึ้นต่อหน้าคนทั้งปวง ยกตี้นอนซึ่งเขาได้นอนนั้น ปิ๊กไปบ้านของตั๋วเก่า พลางก็ฮ้องสรรเสริญพระเจ้า คนทั้งปวงก็อัศจรรย์ใจ และได้สรรเสริญพระเจ้า ต่างเต็มไปด้วยความกั๋ว และอู้ว่า วันนี้เฮาได้หันสิ่งแปลกประหลาด ภายหลังเหตุก๋ารณ์เหล่านั้น พระองค์ได้เสด็จออกไป และก็ทอดพระเนตรหันคนเก็บภาษีคนนึ่ง จื้อเลวี นั่งอยู่ตี้ด่านเก็บภาษี พระองค์จึงตรัสกับเขาว่า จงตวยเฮามาเต๊อะ เขาก็ละทุกสิ่งสารพัด ลุกขึ้นต๋ามพระองค์ไป เลวีได้หื้อมีก๋านจัดเลี้ยงใหญ่ในเฮือนของตั๋วเก่า เพื่อเป๋นเกียรติยศแก่พระองค์ มีคนจ๋ำนวนนักเป๋นคนเก็บภาษี และคนอื่นๆ เอนก๋ายลงฮับประทานตวยกั๋น ฝ่ายหมู่ธรรมาจ๋ารย์ของเขา และหมู่ฟาริสีก็ซุบซาบ จ่มติหมู่สาวกของพระองค์ว่า เหตุจาใดพวกต้านมากิ๋นและดื่มร่วมกับคนตี้เก็บภาษี และก็คนบาปหมู่นี้ พระเยซูตรัสตอบเขาว่า คนปกติบ่ต้องก๋านหมอ แต่คนเจ็บต้องก๋านหมอ เฮาบ่ได้มาเพื่อจะฮ้องตี้หันว่าคนชอบธรรม แต่มาฮ้องคนบาปหื้อกลับใจ๋เหียใหม่ เขาตังหลายทูลพระองค์ว่า เยียะใดหมู่ศิษย์ของยอห์นถืออดอาหารเนืองๆ และอธิษฐานอ้อนวอน และศิษย์ของหมู่ฟาริสีก็ถือเหมือนกั๋น แต่สาวกของต้านกิ๋นและดื่ม ฝ่ายพระองค์ตรัสแก่เขาว่า ต้านจะหื้อสหายของเจ้าบ่าวอดอาหาร เมื่อเจ้าบ่าวยังอยู่กับเขาจะอั้นกา แต่วันนั้นจะมาถึงเมื่อเจ้าบ่าวจะต้องจากสหายไป ในวันนั้นสหายจะถืออดอาหาร พระองค์ยังตรัสคำอุปมาข้อนึ่งแก่เขาตวยว่า บ่มีผู้ใดฉีกท่อนผ้าจากเสื้อใหม่มาปะเสื้อผ้าเก่า ถ้าเยียะจาอั้น เสื้อใหม่นั้นจะปุดเหีย ตึงสองต้อน ผ้าตี้เอามาจากเสื้อใหม่นั้นก็จะบ่สมกับเสื้อเก่าตวย บ่มีคนใดเอาน้ำองุ่นใหม่มาใส่ในถุงหนังเก่า ถ้าเยียะจาอั้น น้ำองุ่นใหม่จะเยียะหื้อถุงหนังเก่าปุด และน้ำองุ่นจะฮั่ว ถุงหนังก็จะเสียไปตวย แต่น้ำองุ่นใหม่ต้องใส่ในถุงหนังใหม่ ตึงสองจะถนอมฮักษาตวยกั๋นได้ บ่มีผู้ใดเมื่อดื่มน้ำองุ่นเก่าแล้ว จะอยากใค่ได้น้ำองุ่นใหม่ทันที ย้อนว่าเขาว่าของเก่านั้นก็ดีกว่า